กุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันก๋าน วันอังคารตี้ 23 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 10 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบในรายก๋านเสียงธรรมแสงอรุณ ต๋ามปกติแล้วก็จะเป๋นรายก๋านธรรมาภิวัตน์ จัดรายก๋านโดยท่านพระอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง แต่เนื่องจากว่าวันนี้ท่านบ่สะดวก ติดภารกิจ บวกกับสุขภาพก็ยังบ่เอื้ออำนวยตี้จะมาดำเนินรายก๋านเตื้อ ก็ 3 อาทิตย์แล้วเนาะ ตี้ท่านบ่ได้มาปบปะหมู่เฮาต้านตังหลาย ถ้าครบ 4 อาทิตย์ก็จะเป๋นเวลา 1 เดือน ก็บางทีภารกิจท่านก็มีเดินทางไปนั่นไปนี่ ปิ๊กมาวัดก็ฮับภาระอย่างหนัก อบรมสามเณรพ่อง บางทีก็ภารกิจตี้วัดก็มี เพราะว่าวัดสำนักท่านก็ก่ำลังสร้างก่ำลังแป๋ง บางทีก็ฮับภาระหลายอย่าง ก็เหมือนเดียวกั๋นนะญาติโยม รายก๋านเมื่อเจ๊านี้ก็ อาตมาภาพก็มาแตนก็ลืมนะ ลืม นึกว่าเป๋นท่านสาธิตโด ขนาดท่านสาธิตเปิ้นบอกหื้อตะวาแล้วนะ แล้วอาตมาก็นิมนต์ตุ๊ลุงแล้ว นิมนต์ตุ๊ลุงหื้อแตนตี 3 เถิงตี 5 แล้วอาตมาก็จะจัดรายก๋านตี 5 เถิง 6 โมง ขนาดเป๋นคนจัดสรรเวลาแต๊ๆ นะ เฮายังเป๋นคนลืม เพราะว่ากู้เตื้อนี่ วันก๋านนี่จะ ใจ๋มันถูกบันทึกข้อมูลไว้ตั้งแต่ต้นอย่างอั้นว่าวันก๋านเป๋นท่านสาธิตเนี่ย มันก็เลยเอ้อระเหยลอยลม แล้วก็บวกกับโทรศัพท์กับแบตเตอรี่หมดเหีย วันนี้เป๋นอย่างใดบ่ฮู้เนาะ กู้เตื้อนี่ก็ปลุกนาฬิกานั่นนะ ปลุกนาฬิกาอยู่ตี 5 เกิ่ง โทรศัพท์แบตเตอรี่หมด นาฬิกาก็บ่ปลุก แล้วก็ตั๋วเองก็ตื่นมาอยู่ ตื่นมาแล้วก็นึกว่าท่านสาธิตจัดรายก๋านอยู่อะ แล้วก็บ่ได้เปิดวิทยุฟังตวย ไปทำอย่างอื่นเนี่ย บัดโธ่ ศรัทธาญาติโยมมาฟังแหมกำ วิทยุดักปิ้ง เอ๊ะ วันนี้หยังดักปิ้ง ไปใจ้จะใดวันนี้ เฮาต้องดำเนินรายก๋านแตนเปิ้น มันเป๋นอี้ญาติโยมตังหลาย สมองมึนมัวเนาะ เอ้า ก็บ่เป๋นหยัง มาจ๊าดีกว่าบ่มา ก็ศรัทธาคนตี้ถ้าฟังก็ถ้าฟัง แล้วก็บางสถานีก็จะเป๋นอย่างอื่น เป๋นอันรายก๋านอื่นไปเนาะ เพราะว่าเปิ้นตั้งเป๋นระบบอัตโนมัติ นะ ยังตังแม่เมาะ ตังลำปาง ตังอะหยังปู้นนี่คงจะเป๋นรายก๋านอื่นไปละ หรือว่าดักปิ้งเงียบไป เพราะว่าเปิ้นตั้งเป๋นระบบอัตโนมัติ เถิงเวลาตี 5 ระบบมันก็จะเข้ารายก๋านคนเดียว ถ้าบ่มีรายก๋านตังนี้ป่อยไป บ่มีสัญญาณป่อยไป ตังปู้นก็จะดักปิ้ง อันนี้มันเป๋นเรื่องของตางเทคนิค แต่ถ้ามีผู้ควบคุม อย่าง 104 นี่มีปัญหา มีคนเปิดคนปิด มีคนเข้าไปกดไปหยัง มันก็เข้ารายก๋านได้ เนี่ย ญาติโยม สถานีวิทยุเนี่ย โอ้ บ่ใจ้บ่ฮ้ายบ่ดี มันต้องอยู่ต้องเฝ้านะ ต้องอยู่ต้องเฝ้า ต้องอยู่กับมันอยู่หั้นน่ะ โอ้ คนตี้อยู่กับสถานี คนตี้เฝ้าอยู่เนี่ย บ่ใจ้บ่ฮ้ายบ่ดีนะ ญาติโยม จิตสาธารณะ จิตอาสา ถ้าใจ๋บ่ฮักบ่โหมแต๊นี่ โอ้ ยากนะ บ่าเหลืออาตมาเขาเปลี่ยนกั๋นคนละชั่วโมง 2 ชั่วโมง เปลี่ยนกั๋นต๋นนั้นต๋นนี้ ขนาดว่าบ่ได้อยู่ประจ๋ำยังมกอี้นะ แต่คนตี้เปิ้นอยู่ประจ๋ำจะมกใดนี่เนาะ อย่างญาติโยมเขานี่สบาย เถิงเวลาก็เปิดก็ได้ยิน เปิดก็ได้ยินน่ะ จะบอกว่าจะเป๋นรายก๋านใผอะ เปิดก็ได้ยินละเนาะ อ้าว อู้ไปนักก็ขี่ม้าเลียบค่าย มันก็ตึงมีเรื่องตี้จะอู้ขึ้นมานักอยู่ อู้ธรรมะกั๋นดีกว่าเนาะ เอาจ๋นจบหมดเวลาไปเลยเนาะ 6 โมง แล้ว 6 โมงวันนี้ก็จะได้ขออนุญาตเชื่อมเอา 104 หมอก วันนี้คงจะเป๋นท่านพระครูวิชิต ศิลาภรณ์เนาะ 6 โมงเถิง 7 โมงวันนี้ ก็จะเอา 104 เชื่อมลิงก์มาออกตังเพ ถ้าอาตมาต่อไปแหม 6 โมงก็วันนี้มีงานเนาะ มีก๋านมีงาน บ่สะดวกตี้จะอยู่เถิง 7 โมง ก็บ่เป๋นหยัง ศรัทธาญาติโยมเชื่อมสัญญาณลิงก์หากั๋นเอา วันนี้ก็ตึงติดขัดหน้อยเต๊อะ ญาติโยมตังเวียงป่าเป้า ญาติโยมตังเมืองน่านนี่อาจจะบ่ได้ยินนะวันนี้ ลำปางตัดไปละสามคลื่น เพราะว่าเนื่องจากว่าเวลาบ่ตรง อาตมามาบ่ตรงเวลา ถ้ามาตรงเวลาก็สัญญาณก็ฮับต่อเนื่อง เนื่องจากว่าวันนี้มาเกือบ 5 โมง 10 นาทีก็เนี่ย ญาติโยมก็โทรมาโอ๊ดๆ เหมือนกั๋น โทรมาโละๆ แต่คืนก็เหมือนกั๋นเหรอ อาตมาขนาดว่าเอาเทปออกนะ เอาเทปออกก็บ่ไปโทรฮอดฮับโทรศัพท์ โอ้ ไปจัดรายก๋านแหมตี้นึ่ง เอาโทรศัพท์เครื่องตี้เบอร์ตี้บอกในวิทยุ ไปมี ลุไปเลย บ่ได้ออกรายก๋านสักกำ คนโทรเข้ามาเลยทำหื้อระบบมันลวนไปเลย แต่คืนนี้เป๋นเทปอย่า บ่ากองบอกเบอร์โทร โอ๊ด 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 โทรติดเบอร์ ติดเบอร์ เบอร์ติดเบอร์เลย จัดรายก๋านเลยลุไปเลย แต่คืนนี้ แต่คืนนี้นะ วันจันทร์ ท่านหลวงพ่อพระครูปฏิภาณธรรมทิน ท่านบ่ได้จัดรายก๋าน เพราะว่าตางเวียงป่าเป้ามีฟ้าแมบฟ้าฮ้อง แต่คืนนี้ อาตมาก็ต้องไปจัดรายก๋านแหมตี้ จะไปจัดระบบซูม โปรแกรมซูม ก็เลยเอาเทปเก่าของตั๋วเองตี้จัดรายก๋านเมื่อปี๋ 61 เอามาเปิดหื้อฟังทวน ก็ซ้ำสุบตัด จัดรายก๋านไปบอกเบอร์โทรออกไปเอิ้นนาน คนก็เลยโทรมาโอ๊ดๆ โยมบางคนบ่ได้ฟังแต่ต้น ไปฟังตางก๋างก็โทรมาถามอยู่ติ๊กๆ ตุ๊ลุงดอยไปไหน บางคนฟังตางป๋ายก็บ่ฮู้แหมยะ มันเป๋นอย่างอี้แต่ ศรัทธาญาติโยมเนาะ เอ้า สรรพสิ่งทั้งปวงตี้มีอยู่ในโลกนี้ จะเป๋นสิ่งตี้มีชีวิตกา บ่มีชีวิตกาก็ต๋าม ตั๋วเฮาเองก็ดี คนอื่นก็ดี สรรพสัตว์ตังหลายก็ดี ความจริงของสิ่งหมู่นี้ อันนั้นคือเกิดขึ้นตั้งอยู่ดับไป ความเปลี่ยนแปลง แปรปรวนอยู่ตลอดเวลา เหมือนดินฟ้าอากาศ มีความเปลี่ยนแปลงแปรปรวนตลอดเวลา กำเดียวหนาว กำเดียวฮ้อน กำเดียวเย็น กำเดียวฝนตก กำเดียวแดดออกเนี่ย อากาศเปลี่ยนแปลง ร่างก๋ายของเฮาก็แปรปรวน อาตมาตะวานี่ยอมฮับเลย โอ้ ตะวานี่นะ สาบฝนตึงบ่ได้ แต่เมื่อเจ๊านี่มีปัญหา เสียงปกติดี ตะวานี่วันค่ำอะ ดังตันนะ มันสาบฝนบ่ได้ เป๋นกรมอุตุนิยมวิทยา อากาศร่างก๋ายทุกสิ่งอย่างเนี่ย มันบ่เตี้ยง มันเปลี่ยนแปลง เปลี่ยนทุกวินาทีนะ อย่างร่างก๋ายเฮาเนี่ย เฮาสูดลมหายใจ๋เข้าออก เข้าออก มันเปลี่ยนไปทุกวินาที เปลี่ยนไปเปื้ออะหยัง เปลี่ยนไปเปื้อความเสื่อม แล้วก็ความสูญสลายในตี้สุด ทุกสิ่งล้วนเป๋นตุ๊กข์ บ่ใจ้ตั๋วต๋นนะ ฉะนั้นเฮาควรจะแสวงหาของจริง ของจริงคือหยัง คือสัจธรรม สัจธรรมนั้นอันเป๋นธรรมะ เป๋นของจริง ว่าทุกสิ่งอย่างนั้นเกิดขึ้นตั้งอยู่ดับไป มันบ่เตี้ยงแต๊แน่นอน เฮาจะเข้าเถิงจุดนั้นได้ เฮาต้องมีความเปียรนะ คนตี้มีความเปียรพยายาม จะทำอะหยังก็ประสบความสำเร็จ อย่างกำตี้เปิ้นบอกว่า ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น อย่างบัณฑิตในก๋านก่อน เปิ้นก็อาศัยความเปียรตี้ประกอบปัญญา เอาชนะข้าศึกตี้มีก๋ำลังเหนือกว่าได้ เรื่องราวมีอยู่ว่าในอดีตกาล มีพญาเจ้าเมืองจื้อว่าพระเจ้ากาลิงคะ พญาเจ้าเมืองกาลิงคะครองราชย์อยู่แคว้นกาลิงครัฐ พระองค์มีก๋ำลังดุจจ๊างสาร แล้วก็มีกองทหารตี้แข็งแกร่ง เป๋นตี้ยำเกรงของบรรดาเหล่ากษัตริย์ตังหลาย หัวเมืองน้อยใหญ่ แล้วบ่มีกษัตริย์พระองค์ใดตี้จะมากล้ารบตวย จะมาต๊าฮบนี่บ่มี เนื่องจากพระเจ้ากาลิงคะเป๋นกษัตริย์ตี้มีความกระหายสงคราม ซึ่งมีพระประสงค์ตี้จะสู้รบตลอด ก็เลยหื้อพระราชธิดาตึงสี่ตี้มีรูปงาม นั่งราชรถส่งไปต๋ามเมืองต่างๆ ประกาศว่า หากมีพระราชาองค์ใดปรารถนาพระธิดา ก็หื้อมาฮบกับเฮาตวย จ๋นกระทั่งมาเถิงแคว้นนึ่ง ซึ่งมีอำมาตย์ผู้มีปัญญา อำมาตย์ผู้นี้จื้อว่านันทเสน นันทเสนอำมาตย์กึ๊ดว่าสามารถเอาชนะพระเจ้ากาลิงคะได้ ก็เลยสั่งเปิดประตู๋เมือง ฮับเอาพระธิดาทั้งสี่ เอามาถวายพญาเจ้าเมืองตั๋วเอง โดยตั๋วเองจะอาสาบัญชาก๋านรบครั้งนี้ พระเจ้ากาลิงคะทรงฮู้ข่าวว่า เมืองนี้แข็งข้อแล้วบ่ เมืองนี้กล้ารบแล้วบ่ แคว้นนี้เอาธิดาเฮาไป เป๋นนิมิตหมายว่าเฮาจะได้รบแล้ว โอ้ กระหายสงครามเหลือเกิน ดีใจ๋ เสร็จเรียบร้อยก็กรีธาทัพทันที นันทเสนฮู้ข่าวก๋านเสด็จมาของพระเจ้ากาลิงคะ ก็เลยส่งสารไปว่า ขอพระเจ้ากาลิงคะ จงอยู่ในเขตของพระองค์เอง อย่าได้ล่วงล้ำเข้ามาในเขตของข้าพเจ้า แถมบ่เมินบ่นานก๋านสู้รบจะเกิดขึ้นระหว่างพรมแดนตึงสองแคว้นนี้ ครั้งนั้นโพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นดาบส ตั้งบรรณศาลาอยู่ระหว่างเขตชายแดนของพญาเจ้าเมืองตึงสอง พระเจ้ากาลิงคะกึ๊ดว่าธรรมดาสมณะย่อมเป๋นผู้ฮู้ ฮู้ทุกสิ่งอย่าง ก็เลยปลอมตั๋วไปถามดาบสว่า พระเจ้ากาลิงคะกับพระเจ้าอัสสกะ จะทำก๋านฮบกั๋น ต้านสมณะกึ๊ดว่าใผจะเป๋นผู้ตี้มีความได้รับชัยชนะ และใผจะได้รับความปราชัย คือก๊านไป พ่ายแพ้ไป ดาบสโพธิสัตว์เจ้าก็บอกว่า อาตมาก็บ่ฮู้ แต่คืนนี้ ต๊าวสักกะเทวราชจะเสด็จมา อาตมาจะลองถามพระองค์ผ่อ เมื่อต๊าวสักกะเทวราชเสด็จมา โพธิสัตว์เจ้าอันเป๋นดาบสก็เลยถามว่า มหาบพิตร ก๋านฮบกั๋นระหว่างพระเจ้ากลิงคะกับพระเจ้าอัสสกะ จะเริ่มขึ้นในเร็วๆ นี้ จะเริ่มขึ้นแหมบ่าเมินนี้ ใผจะเป๋นผู้ได้รับชัยชนะ ต๊าวสักกะเทวราชก็ตอบว่า พระเจ้ากลิงคะจะมีชัยชนะ ตกมาเจ๊า พระเจ้ากลิงคะก็มาถาม ถามดาบสแถม เป๋นใด พญาอินทร์มาแล้วกา ถามเปิ้นแล้วกา นี่ โพธิสัตว์ก็ทูลตอบต๋ามตี้ต๊าวสักกะเทวราชได้พยากรณ์ พระเจ้ากลิงคะก็ย่ามใจ๋ดีพระทัย กึ๊ดว่ามันต้องเป๋นอย่างอั้นกา ก๋องก๋ำลังมันเหนือกว่ากั๋นนะ ไปมาปอก็อาวุธมันก็เหนือกว่ากั๋น ข้านี่ทำสงครามตลอด ใผจะมาเอาชนะข้าได้ นั่น ข่าวนี้ก็เลยแพร่ออกไป ทำหื้อฝ่ายทหารของพระเจ้ากลิงคะมีความประมาทเลินเล่อ ละทิ้งระเบียบวินัย กิ๋นเหล้าเมายา ขาดความสามัคคี นึกว่าชนะแน่นอน เนื่องจากมีความมั่นใจ๋ในชัยชนะต๋ามกำพยากรณ์ ส่วนพระเจ้าอัสสกะได้ฟังเรื่องนั้นก็รับสั่งหื้ออำมาตย์ตังหลาย นันทเสน ก็เล่ากำพยากรณ์ นันทเสนก็บอกว่า ข้าแด่มหาราช บ่มีใผฮู้ บ่มีใผฮู้ว่าใผจะก๊าน ใผจะชนะ ขอพระองค์อย่าได้วิตก บ่เป๋นหยัง วางใจ๋ ข้าพระองค์จะจัดก๋านเรื่องนี้เอง เมื่อกราบทูลแล้ว นันทเสนก็เข้าไปหาดาบส ถามดาบสแถม ดาบส ศึกครั้งนี้ใผจะก๊าน ใผจะแป๊ โพธิสัตว์เจ้าก็ตอบว่า ต๊าวสักกะเทวราชได้กล่าวได้พยากรณ์ว่า พระเจ้ากลิงคะจะเป๋นผู้ชนะ ส่วนพระเจ้าอัสสกะจะพ่ายแพ้ นันทเสนก็ถามต่อแถมว่า บุพนิมิตอะหยังจะมีแก่ผู้ชนะหรือว่าผู้ตี้ก๊านไป มีอะหยังเป๋นนิมิตเครื่องหมาย ว่าคนนั้นจะก๊าน คนนั้นจะแป๊ โพธิสัตว์เจ้าก็ตอบว่า อารักขเตวดาของผู้ชนะจะเป๋นสีขาว ส่วนผู้ตี้ก๊านจะเป๋นสีดำ อารักขเตวดาของสองฝ่ายจะสู้กั๋นก่อน นันทเสนได้ฟังอย่างอั้น ด้วยความมีปัญญา ก็เลยฮู้วิธีตี้จะเอาชนะข้าศึก ก็ลาดาบสนะ แล้วก็เฮ่งปาทหารจั๊นแนวหน้าหน่วยกล้าต๋ายประมาณ 1,000 ไปทดสอบขวัญก๋ำลังใจ๋ความสามัคคี หื้อโอวาทว่า ขอหื้อต้านจ้วยกั๋นสู้ฮบครั้งนี้ เปื้อถวายชีวิตแด่พญาเจ้าเมือง เมื่อเวลาแห่งก๋านฮบมาเถิง พญาเจ้าเมืองตึงสองก็ประจันหน้ากั๋น อารักขเตวดาของพญาเจ้าเมืองตึงสองก็ปรากฏขึ้นมา ซึ่งพญาเจ้าเมืองตึงสองพระองค์เต้าอั้นตี้หัน คนอื่นจะผ่อบ่หัน นันทเสนทูลถามพระเจ้าอัสสกะว่า ข้าแด่มหาราช อะหยังปรากฏแก่พระองค์แล้วหรือยัง หันอะหยังหรือยัง นะ พระเจ้าอัสสกะก็ว่า ต๋อนนี้หันแล้ว ถ้าอย่างนั้นขอพระองค์ทรงถือพระแสงหอกนี้ ปุ้งไปประหารอารักขเตวดาของพระเจ้ากลิงคะเถิด แล้วพวกข้าพระองค์แถมจ๋ำนวน 1,000 จะเข้าไปประหารซ้ำโดยหอกจ๋ำนวน 1,000 เล่ม เมื่อพระเจ้าอัสสกะปุ้งหอกไปแตงอารักขเตวดาของข้าศึก เหล่าทหารตึง 1,000 ก็ ปุ้งหอกไปแตงซ้ำ ทำหื้ออารักขเตวดาของพระเจ้ากาลิงคะ เถิงแก่ความต๋าย พระเจ้ากาลิงคะและคนอื่นๆ หันหอกเหมือนลอยอยู่บนอากาศ ก็หันความพ่ายแพ้ของอารักขเตวดาของตั๋วเอง ใจ๋ตกแล้วก็นี่ นันทเสนก็เข้าใจ๋เฮ่งสั่งทหารตี๋กระหน่ำรุกฝ่ายข้าศึก ทหารหาญตังหลายมีก๋ำลังพลน้อยกว่า แต่ก๋ำลังใจ๋นักกว่า เข้มแข็ง บ่หวาดหวั่นบ่หวั่นไหวต่อข้าศึก เข้าโจมตี๋ข้าศึกอย่างบ่เกรงกั๋ว บ่กั๋วต๋าย ทำหื้อทหารของพระเจ้ากาลิงคะ ขวัญเสีย หนีกั๋นเตลิดเปิดเปิง จ๋นพญาเจ้าเมืองก็บ่อาจจะสามารถจะบัญชาก๋านรบได้ กองทัพแตกพ่าย หลังจากพระเจ้ากาลิงคะพ่ายแพ้ ปิ๊กไปว่าหื้อดาบสโพธิสัตว์เจ้าว่า โอ้ ดาบสนี่จุ เป๋นฤๅษีขี้จุ ไหนต้านบอกว่าเฮาจะชนะ ต๋อนนี้เฮาก้าย เฮาก้ายวะ เฮาพ่ายแพ้ยับเยิน เฮาก๊านไปแล้ว เฮาก๊าน เฮาพ่ายแพ้ยับเยิน ต้านเป๋นเถิงดาบส เป๋นจาใดต้านเถิงมาอู้เท็จจานี้ ดาบสก็ได้ฟังสงบนิ่ง บ่ว่าหยัง ในวันตี้สาม ต๊าวสักกะเทวราชมาหาดาบส ดาบสก็ถามว่า ต้านต๊าวสักกะเทวราช ธรรมดาเนี่ย ต๊าวสักกะเทวราชนี่บ่มีมุสานะ บัดนี้ความพ่ายแพ้ตังหลายมีแก่พระเจ้ากาลิงคะ แล้วพระองค์จะทรงแก้เรื่องนี้อย่างใด ต๊าวสักกะเทวราชก็บอกว่า ต้านดาบส ต้านก็ฮู้บ่ใจ้กา ว่าเตวดาย่อมบ่อาจจะกีดกั้นความพยายามของมนุษย์ บุคคลใดมีความข่มใจ๋ มีความเปียร มีความตั้งมั่นแน่วแน่ บ่แตกสามัคคี บ่แย่งกั๋น บ่แก่งแย่งชิงดีชิงเด่น มีความเปียรมั่นคง แล้วก็มีความบากบั่นนะ เขาย่อมเป๋นผู้ชนะ ศรัทธาญาติโยม คนมีความเปียรนะ แม้แต่เตวดาเนี่ย แม้แต่เตวดาก็เอาบ่อยู่นะ ญาติโยม ความเปียรของคนนี่ ต้องเปียรในตางดีนะ ฉะนั้นความเปียรนะ ประกอบด้วยปัญญา ก็จะนำปาไปสู่ความสำเร็จ จีวิตของผู้นั้นก็จะเป๋นจีวิตตี้ประเสริฐ จะทำหื้อจีวิตเฮามีคุณค่า ญาติโยมจะไปฟั่งคลายความเปียร บางทีก็ไปปะอุปสรรคปัญหาพ่อง เฮาต้องต่อสู้กั๋นไป สู้กับกิเลสอาสวะ เฮาบ่ต้องไปต่อสู้กับคนอื่น บ่ต้องไปต่อสู้กับกิเลสคนอื่น สู้กับกิเลสตั๋วเองมันก็อิดนักปอ นะ เฮาต้องทำจ๋นกว่าเฮาจะเข้าเถิงตี้สุดแห่งธรรม นะ ฉะนั้นต้องหมั่น อย่างเฮาตังหลายลุกมาเมื่อเจ๊าเนี่ย ลุกมาเมื่อเจ๊าฟังธรรมะ ไหว้พระสวดมนต์ เติมก๋ำลังใจ๋หื้อตั๋วเก่า จะไปท้อแท้ท้อถอยในก๋านทำกุศล ในก๋านทำความดี ในก๋านฝึกใจ๋ นะ ตั้งใจ๋ปฏิบัติ นะ ถ้าบ่เข้าเถิงก็บ่เลิกตี้จะทำความเพียรนี้ เฮาเข้าเถิงธรรม นะ ทำความเพียรด้วยความแก้วกล้า เฮาเถิงจะได้ธรรมะ เฮาเถิงจะได้เข้าเถิงสัจธรรมความจริง ศรัทธาญาติโยมต้านสาธุชน เอ้า ผ่อเวลาแล้วก็ปอดี ตี 5:40 แล้ว โวยเหมือนกั๋นนะเนาะ เวลาไปอย่างโวยเลย ปุ๊บปั๊บ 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 ก็เดี๋ยวลองฟังญาติโยมผ่อก่อนเนาะ จะได้ยินครบทุกคลื่นก็ยังได้ บ่ฮู้ เมื่อเจ๊านี้อาจจะบ่ครบนะ เพราะว่าหลงๆ ลืมๆ วันนี้ ก็วางใจ๋ วางใจ๋ว่า เอ๊ะ วันนี้ถ้าจะเป๋นต้านสาธิต นาฬิกาขนาดปลุกตี 4 เกิ่งนี่นะ เออ เหลือเหยลอยลมว่ะ ไป ฟังตุ๊ลุงไปแล้วไปทำอย่างอื่นแถม เออ วิทยุยังมาดับเหียอี้เนาะ เออ นั่น ตั๋วเก่าต้องเข้ารายก๋านตี 5 ก่า วางใจ๋ สมองเฮามันถูกบันทึกว่าวันก๋านเป๋นต้านสาธิตเนี่ยเนาะ เอ้า บ่เป๋นหยังนะ 0998366322 เจริญปอน ไหว้สาครับ น้องเบล 104.50 104 ชัดเจนดีครับ ชัดเจนดี ไหว้สาครับ อ้าว อยู่ดีมีสุข อ้าว รับสาย เจริญปอน นมัสการเจ้าต้านพระครู แม่ครูราวัลย์ ฟังคลื่นไหนแม่ครู ฟังคลื่นก็ 104.5 104 เนาะ เจ้า 103 มาเจ้าไทยดักปิ้งไปละ หลายตี้เงียบปิ้งไปเลยอะ ดักปิ้งไปเลย คือว่าต้านพระครูมาแตนต้านสาธิต ก็ตั้งใจ๋ฟังอยู่เจ้า เวลามันบ่ต่อเนื่องกั๋น ถ้าว่ามาตรงต่อเนื่องตี 5 นี่ก็สถานีเปิ้นฮับอยู่ ถ้าเลยไป 10 นาทีนี่ บางสถานีก็จะเป๋นเพลงไปเลยก็มี บางสถานีก็ดักปิ้งไปเลยก็มีอะ เจ้า มันบ่ได้ตั้งโปรแกรมก๋านอัตโนมือเนาะ เป๋นอัตโนมัติ อัตโนมือ อัตโนมัติ ยินดีเน่อ เจ้า สาธุ แม่ครูราวัลย์ อันนี้เปิ้นฟังทุกวัน เจริญปอน เจ้า ไหว้สาเจ้าอาจ๋ารย์ อ๋อ ได้ยินอยู่เนาะ ไปโทรหา เวียงป่าเป้าได้ยินอยู่กะ ได้ยินอยู่ วันนี้ แต่ว่าน่ะกะต้านหลวงป้อวัดไซมุน เปิ้นจะออกรับลม มันฝนฟ้าฮ้องอย่า เปิ้นก็เลยปิด แต่ว่า 6 โมง ฟ้าลึ่งๆ ล่างๆ บ่ปิด ก็เลยจะได้บ่ได้ฟังเรื่องหมู่แหละ แต่คืนก็บ่ได้ยิน แต่คืนก็เอาเทปออก เทปบันทึกเสียงออก เดี๋ยวนี้อันมีอยู่กะ ฝนยังมีเค้าจะตกอยู่กะวันนี้ บุดขนาดอะอาจ๋ารย์ โอ้ อ้อยมาพ่อง ยังบ่ยู้มาเพพ่อง มี แต่ว่านี่ดอยหล่อนี่มืดมานี่แดดแช่แล แต่ว่านี่มันตกงามนะ แต่ว่ามันแลงนะ อ๋อ จุ่มเย็นหน่อมเดี๋ยวนี้เนาะ จ้า ตกเย็น อากาศ เย็นหนาวจิ้วๆ อากาศเหมาะเนาะ อากาศนี่เนาะ เข้าท่าดีแต๊เนาะ เมีย บ่ต้องฟังกะใส นะ โด ก็ข้ามดอยนางแก้วไปบ่ได้ มันอย่ามาต่างกั๋นเต๊ะ ต่างกั๋นว่า ตกดี ตกงามมาแต่ว่าแลงนะ ม่วนเนาะ ดีแล้วกะ ดีแล้วกะ เจ้า ไหว้สา สาธุ แม่เสา สุดาจันทร์ บ้านป่างิ้ว โอ้ เวียงป่าเป้าเปิ้นฝนตกดี เจริญปอน จากวัดจันทร์ อำเภอศาลายานิวัฒนา โอ้ วัดจันทร์ 28 ปะกั๋นเนาะ วัดจันทร์นะ ครับผม ครับ 28 เจอกั๋นเนาะ ครับผม โอ้ ได้ยินชัดเจนก่อ ชัดเจนครับ อากาศยังหนาวครับ อากาศยังหนาวกะ ครับ ฝนตกก่อ แต่ว่าฝนตกก่อ ตกครับ มันตกแต่อากาศเย็น ครับผม อุณหภูมิประมาณเต้าใดต๋อนเจ๊าเนี่ย วันนี้อุ่นขึ้นมาประมาณ 12 13 ครับ 12 นี่ โอ้ ครับผม โอ้โธ่ 12 องศา ครับผม อี้ไปวันตี้ 28 ได้เกียมมันผ้า ครับผม ครับ ตุ้มไปแหละ เออ สาธุเน่อ โด ครับผม ญาติโยม ครับผม อากาศทำไมต่างกันอย่างนี้ วัดจันทร์ปุ้น 12 องศา ต่างกับตังเฮานี่เกิ่งกั๋นนะ เกิ่งต่อเกิ่ง เกิ่งต่อเกิ่งนะ บ้านเฮานี่ฮ้อนแต๊ฮ้อนว่านี่ 29 นะ เมื่อเจ๊าเนี่ย ตี้อาตมาเนี่ย ฮ้อนอย่างหนับๆ เหน็บๆ เวียงป่าเป้าเย็นมาอี้กะ เวียงป่าเป้าก็ประมาณ 15 เมื่อเจ๊านี่นะ ดอยหล่อนี่ปาเข้าไป 29 ปะโธ่ ใค่แก่ไปนะ ญาติโยมตังหลายเนาะ 0998366322 ฮ้อนยางฮ้อนเหนียว เจริญปอน ติดแล้วเด้อ อยู่ตี้ไหน เออ เวียงป่าเป้า เอา ออกจากผ้าตวบมากะ อู้ดังหน้อยไง มันอุ่มอ่ำอุ่มอ่ำแม่ อยู่ตี้ไหน เวียงป่าเป้า บ้านหยังเวียงป่าเป้า ฮะ บ้านป่าซาง ป่าซาง ป่าแงะตี้มีป้อยหลวงอะ ฮะ ลุกแล้วกานี่ มีไหนอะ โหล กังกา เออ นั่น เออ เปิ้นอู้เบาไปเนาะ เป๋นหยัง เดี๋ยวโทรมาแหมใหม่ เจริญปอน ครับ บ้านทุ่งเรดิโอนี่เปิ้นถ่ายอยู่เนอะ ฮะ โอ้ ลุงโดมเปิ้นตึงตื่นมา ถ้ามันเงียบไปเปิ้นตึงมาคลิก ครับ เปิ้นตึงมากด ครับ คลิก คลิกเหรอ ถ้าเงียบไปเนี่ย วันนี้นี่สมองมึนมัววันนี้นี่ ครับ ตอนนี้ลุงโดมถ่ายอยู่นะครับ บางตี้นี่ดักไปเลย ครับ ครับ ไว้ สาธุ ลำปางบ่ได้ยินสักคลื่นละ เพราะว่าเปิ้นตั้งอัตโนมัติ ก๋านอัตโนมือ อัตโนมัตินี่มันได้อะ เป๋นหยัง บึดก้อยอู้หื้อเปิ้นฟังอ่ะ โอ้ เป๋นว่าเปิ้นฟังกั๋นนักขึ้นติ๊กๆ นะ เดี๋ยวนี้นะ เออ ฟังกั๋นนักขึ้นก็ดีอกดีใจ๋ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว อันนี้ตี้ไหน อันนี้ดอยหล่อเจ้า เออ ดอยหล่อ ดอยหล่อก็โทรได้เนาะ นั่นกะ ก็ตึงบอกหื้อโทรนะ ก็ดักปิ้งเนี่ย มีก้าตี้อื่นเนี่ย เออ อันนี้อยู่ดอยหล่อ มีก้า บ้านอื่น เจ้า ดอยหล่อ บ้านดอยหล่อแต๊ๆ เนี่ยกะ บ้านต้าโจกหมู่ 10 เออ เจ้า ต้าโจก อ๋อ แม่หลวงปันเนาะ ฟังอยู่เด้อนะ จะไปก่อวันตี้ 28 นี่ จะไปก่อแม่หลวงปัน มันใก้ปี๋ใหม่อะ เออ 28 บ่าเดี่ยวนี้กะ 8 มีนานี่กะ โอ้ ปี๋ใหม่มันไปเกี่ยวอะหยังกับใก้ปี๋ใหม่ หืม ได้สายครัว อ๋อ ปี๋ใหม่นี่นะ เปิ้นก๊าเปิ้นขาย ขายของแล้ว โอ้ย เออ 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 วางตะแกรงก่อน เดี๋ยวจะรอดหม้อก่อนเนอะ เปิ้นก๊าเปิ้นขายก็ธรรมดาเนาะ เจ้า ปี๋ใหม่มันปุ้น ก๋างเดือนเมษาปุ้นนี้ เออ แม่นนะจ๊ะ น้องพอง เดี๋ยวบอกก่อนนะ บ่ตั๊ด ไปไหน ธุระหยังจะไปกะ ไปนอนกะฮะ ไปนอนนี่หยังอะ ไปปิ๊กกะ ฮะ ไปปิ๊กไปวันเดียว ไปนอนนี่หยัง อ๋อ เจ้า ไปเช้าเย็นกลับ อ๋อ เจ้า เดี๋ยวบอก สาธุ ไปนอนปุ้น ต๋อนเฮาจะไปตานเตียนปุ้น นั่นไปนอน นมัสการเจ้า นี่แม่ดาวหนองแฝกเนอะ หนองแฝกสารภี ฟังต้านอยู่ เปิ้นก่ำลังม่วนกั๋น 104 นี่ เมาแหละจะแหละจ่อย ฟังพยากรณ์นั่นเนาะ เออ น่ากะ เอ อ เห็นแต่เปิ้นเข้าสู่ก๋านไปเหีย เออ นั่น เนี่ยนะ จบข่าวไปเลย จึงบ่ได้เนาะ ความตั้งใจ๋มันต้องตั้งใจ๋มันแน่วแน่เนาะ เมาไปฟังพญาอินทร์ เจ้า แม่ดาวหนองแฝก สารภี ยินดีเนอะ สาธุ สารภีเนาะ อ้าว ป้าสีดา เจ้า ไหว้สาเจ้าต้าน ลิขิตฟ้าหรือจะสู้ เออ มา แน่นอน คนนะเจ้าเนาะ ก้านความเปียร พญาอินทร์ยังเอามันอยู่นะ เจ้า ชัดเจนเจ้า ฝนตกไปงิ้วเวียงมีหน่อยเดียวนี่แม่สาว โอ้ ดี ตกมาเนี่ย เจ้า จุ่มเย็นดี เจ้า ชัดเจนเจ้าต้าน ดีมีสุข เจ้า ขอบคุณคุณดารุณีตวย แต่ว่านี่ 6 โมงนี่ลึ่งๆ ลั่งๆ เปิ้นก็ปิด แต่คืนนี้ก็สถานการณ์ไม่น่าไว้วางใจ คะลึ่งคะลั่ง คะลึ่งคะลั่ง ฟ้าแมบฟ้าฮ้องก็ สถานีวิทยุนี่มันบ่ใค่ถูกกับฟ้าฮ้องฟ้าแมบนะ ลึ่งตึ้งตั้งไปนี่ โอ้ มันเสียหายบ่น้อยนะ เนาะ ศรัทธาญาติโยม ฉะนั้นก็ปลอดภัยไว้ก่อน เจริญปอน ครับ นมัสการครับท่านพระครู อาจารย์นิพนธ์ครับ ครับ วัดพระธาตุ อันนี้มากขึ้นกว่าความจำก็หลงๆ ลืมๆ โอ้ นะครับผม ใช่แล้ว บางทีเอาแว่นตามันเหน็บไว้บนหัว ครับ โอ้ นี่ก็ยังลืมเลยอะ ความ เคยชิน บางทีมันก็ก้าน GPS เหมือนกั๋นนะครับเนาะ ครับ ชิน มันชิน มันก็เลยวางใจ๋ ครับ ก็นึกว่าท่านสาธิต ผม สวัสดีนะครับ นะ กราบนมัสการครับผม ครับ มันถูกบันทึกไปอย่างอั้น ว่าวันนี้เป๋นท่านสาธิตเนี่ย มันก็เลยชะล่าใจ๋ ครูก็เหมือนกั๋นนะ คุณครูบางคนตี้เปิ้นเกษียณนะ บางทีเปิ้นลืมเหมือนกั๋นนะ วันจันทร์มาแต่งตั๋วเป๋นท่า พอจะเอารถออกบ้าน โห เฮาเกษียณแล้วลูก ก็เปิ้นทำมาเป๋นหลายสิบปี๋เนาะ เจ๊ามาก็แต่งตั๋วไปสอนหนังสือ บางทีแต่งตั๋วไป ป้อบ้านแม่บ้านตั๊ก จะไปไหน ก็ไปโฮงเฮียน โอ้ เกษียณแล้วอะ ลืมอะ นะ 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด สบเตี๊ยะเจ้า อ๋อ สบเตี๊ยะ เจ้า ฟังชัดเจนดีเนาะ เจ้า สบเตี๊ยะนี่เป๋นเขตเทศบาลก็ว่าเป๋นเขต อบต. แม่บุญปัน เทศบาลเจ้า อ๋อ ไปได้อยู่เนาะ เจ้า ลองเซาะ เทศบาลสบเตี๊ยะนะเจ้า ลองเซาะเจ้าหมู่ก่ะ เซาะเจ้าหมู่ไป เจ้า ตี้วัดจันทร์ วันตี้ 28 ออกตี๋ 4 28 เจ้า ออกตี๋ 4 นะ เจ้า ไปเช้าเย็นกลับ เจ้า จะถามเจ้าหมู่ก่อนเนาะ กี่ขั้นตอนแล้วก็ปิ๊กอะแม่ เจ้า เจ้า ไปผ่ออากาศเปิ้นก่ะ เปิ้นว่า 12 องศาวะ เฮาบ่เจื้อลูก ตางเฮานี่ 29 เจ้า เมืองดอยนี่ดีเจ้า เนี่ยก่ะ เฮา 29 เฮาบ่เจื้อว่าเปิ้น 12 อยู่บ้านเฮาฮ้อน น่าว่า โอ้ ฮ้อนเนาะเจ้า แต่ว่านะ เย็นแต๊ เจ้า กึ๊ดฮอดไป เจ้า ปี๋นั้น สาธุ ปี๋นั้นไปหน้าฮ้อนนี่นะ เมื่อยตกนะ วัดจันทร์นี่ โอ้ อากาศเปิ้นดี อากาศดีมาก เจริญปอน จากไหว้สาเจ้าท่านพระครู จากตี้ไหนหา หนองบัว ชัยปราการเจ้า อ๋อ หนองบัวก่ะ เจ้า ชัยปราการ ฝนตกก่อ ตะวานักก่อ เจ้า ฝนตกมาจุ่มเย็นเนาะ เจ้า อากาศเป๋นใด ดีเจ้า อากาศเป๋นใดแม่เจ้านี่ เจ้า ฟังแต่เจ๊าละ สาธุ อยู่ดีมีสุข เจริญปอน เจริญสุข เจริญชัย แม่สุทัศน์เนาะ เจ้า แม่สุทัศน์ โอ้ เมื่อคืนนี้ฝนตก ฮะ ม่วนเนาะ ตกตี้ไหน ตกตี้ไหน ฮะ ตกตี้ไหน โอ้ ตกบ้านเขาเนี่ยกะ บ้านเฮามันตี้ไหนอะ คนอื่นบ่ฮู้แฮะ เออ แสนพรหม เออ อี้ก่า เมื่อแลงก็ตก โอ้ ฝนตกตี้บ้านแสนพรหม อำเภอแม่วาง จังหวัดเจียงใหม่ เจ้า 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 เนี่ย คนฟังเจียงฮายเปิ้นไปฮู้ใหญ่ ตกบ้านเฮาอีก บ้านเฮานึกว่าดอยหล่อตก มีสักเม็ดใด เออ ไปมี เจ้า ตี้อาตมาไปมีสักเม็ด เออ มีสักอย่าง เจ้า โมทนา แม่สุทัศน์ว่าฝนตกว่ะ โอ้ ก็หลายนี่มันได้เนี่ย 10 กว่ากิโลนี่นะ เออ เจริญปอน มันได้คิวเต๊อะ เจ้า จากสันนาเม็งเน่อ สันนาเม็ง สันทรายเนาะ เจ้า ได้ยิน อากาศบ่ค่อยดีแต๊ละท่าน เออ ข้าเจ้าก็ได้กิ๋นยานอน เออ แต๊ก่ะ เออ แต่ฝนบ่ตกเจ้าตี้นี่ก่ะ มีก่ะ จั๊กจั่นมันเหี่ยวเนี่ย จั่นเหี่ยวนึกว่าฝนอ่อย มันฮ้อนเกินนี่เนาะ จั่นเหี่ยวแต๊ๆ นึกว่าฝนอ่อยอี้ เจ้า เออ นั่น ฮ้อนขนาดนักเลย แต๊น่ะ ฮ้อนแต๊น่ะ วัดจันทร์นี่เปิ้นอากาศดี ตลอดเนาะเจ้า ยินดีเน่อ เจ้า อย่างตี้ต้านว่าเนาะ ก็มีลืมเนี่ย เนี่ย มันลืมนะ ต้านว่าถูกแล้วนะ ตี้ว่าเปลี่ยนหื้อคนนั้นคนนี้พ่องนี่เนาะ เออ เออ โยมจั๊กเข้าใจ๋อะเจ้า เอ็นดู เออ เพราะว่าขนาดตั๋วเก่ายังงั้น ถูกก็ว่า บอกอี้เนาะ อันนี้เลยอะเนาะ โอ้ เจ้า กราบนมัสการนะเจ้า สาธุ ก๋านตกลงกับตุ๊ลุงยองจัดดี ต้านเอาตี๋ 3 ตี๋ 5 เนาะ อี้ลอ ผมจะเอาตี๋ 5 เถิง 7 โมง อี้ลอ ตกลงจัดดี เออ ปอเวลาแล้วไปมี เลยมา 10 กว่านาที อ้าว อีก 3-4 นาที เจริญปอน น บ้านบวกเจ้า ท่านพระครู บ้านบวกยังฟังกั๋นได้อยู่เนาะ เจ้า ฝนบ่ตกบ้านบวก ฮะ ก็จื้อบ้านบวกก็ได้ว่าน้ำเต็มหมดเนาะ มีฝน มีฝนกะ บวกแห้งเนาะ บวกแห้ง บวกแห้ง อดเอาแม่ บ่ได้คิวเตื้อ บ่ได้คิวเตื้อ เอา ค่อยไปต่อคิวเปิ้น บ่าเดี่ยวนี้หื้อเปิ้นไปก่อนเนาะ เนี่ยเปิ้นจกเบอร์เนี่ย อากาศเย็นกะ มัน 29 องศา มันก็จะเย็นก็ว่าบ่เย็น จะฮ้อนก็ว่าบ่ฮ้อนนะ เย็นได้ตุ้มผ้าห่มอยู่ ฮะ บ่าเดี่ยวเนี่ย โอ้ ฮ้อนแตนนี่แม่ นี่แม่ห่มผ้าห่มว่ะ เออ อั้นกะ สาธุเน่อ บ้านบวก บ้านบวก เออ บ้านบวกเมืองลี้ ฮ้อนนะ เออ เจริญปอน เออ ได้แล้ว อู้เลย เสียงมันดีครับ ดีกะ ฟังตังโทรศัพท์หื้อนะ อู้โทรศัพท์หื้อ บ้านบวกเมืองลี้ เสียงมันดีครับ เสียงมันดีเนี่ยหยัง ฮู้เป๋นกำนะกา ฟังตังโทรศัพท์หื้อไหน อยู่อันแจ้ห่มครับ แจ้ห่ม ปิดวิทยุเสีย ปิดวิทยุเหียก่อน เออ เออ ได้แล้วครับ ปิดวิทยุก่อนนะ ครับ ได้แล้วครับ เออ แจ้ห่ม อยากถาม ผมอันอยากฮู้ อยากถามว่า ผมบวชมาเดือนเดียวเนี่ย ผมเป๋นน้อยมา แล้วผมเป๋นเณรมาได้ 5 ปี๋ แล้วผมอันบวชเป๋นตุ๊ได้เดือนเดียวนี่ อันเขาจะเอาเป๋นอาจ๋ารย์เนี่ยได้ก่อครับ โอ้ ได้เลย บวช 7 วันก็ได้อะเนาะ ฮะ 7 วันก็ตึงได้อะ คะแนนว่ามีความฮู้ มีภูมิธรรม มีความใฝ่ฮู้ใฝ่เฮียน มีความตั้งใจ๋เนาะ เปิ้นมาขอก็ฮับเสีย เพราะว่าต๋ำแหน่งปู่จ๋ารย์นี่มันบ่ใจ้ต๋ำแหน่งเลือกตั้ง มันจะต๋ำแหน่งขอแต่งตั้ง เปิ้นยอมฮับนะ เปิ้นมาขอก็ฮับเสียกะ ต้องถามกู้ข้างเหียเนาะ บวชเดือนเดียวน่ะก็ได้กันแหละ โอ้ ก็ 7 วันก็ตึงได้นะ เปิ้นบวช บางทีเป๋นน้อยมาแล้ว เปิ้นบวชเอาขึ้นจื้อเป๋นหนานน่ะ ครับ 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 แล้วห้ามไปฮ้องเพลงนะ ห้ามซอนะ น้อยมันดีเป๋นอาจ๋ารย์อย่า หนานมันดีเป๋นจ้างซอ ครับ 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 มีความฮู้ มีภูมิธรรมหยังก็เป๋นได้กะเนาะ ครับผม เป๋นเลย ครับ ถ้าเปิ้นหื้อเป๋นเนาะ ครับ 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 ไปเป๋นหยังอะ บวชได้ 7 วันเปิ้นก็เป๋นกั๋นนะ ถ้าได้จื้อว่าหนานเนาะ คะแนนว่ามีความฮู้แล้วก็เจ้าบ้านยอมรับ เอาลาไปก่อนเนาะ ศรัทธา เวลาหมดไปแล้ว ลาไปก่อน โจคดีมีชัย อายุ วัณโณ สุขัง พลัง 7 วันก็ได้อะเนาะ